여러분, 영상 편집할 때 이런 효과음 찾느라 아직도 하나씩 검색하고 다운로드하고 적용하느라 시간 쓰고 계셨나요? 이번 영상에서는 빅믹스2의 새롭게 업데이트된 효과음 기능 사용 방법을 소개해드리겠습니다. 먼저 빅믹스2를 실행한 뒤 오디오 추가 버튼을 눌러주세요. 그 다음 배경음악 효과음 선택 버튼을 눌러주세요. 그러면 이렇게 라이브러리 팝업이 열리는데요. 좌측의 효과음 탭을 선택하면 다양한 효과음 리스트를 확인할 수 있습니다. 효과음은 추가하기 전에 미리 듣기 버튼을 눌러 먼저 들어볼 수 있습니다. 3, 2, 원하는 느낌의 효과음을 더 빠르게 찾고 싶다면 검색 기능을 활용해보세요. 여러 개의 태그를 동시에 선택해서 원하는 분위기나 용도에 맞는 효과음을 검색할 수 있습니다. 또한 무료 태그를 선택하면 무료로 사용할 수 있는 효과음만 따로 모아서 볼 수 있습니다. 효과음 이름으로 직접 검색하고 싶다면 제목 검색창에 원하는 단어를 입력해보세요. 입력한 단어가 이름에 포함된 효과음 목록을 빠르게 확인할 수 있습니다. 마음에 드는 효과음을 찾았다면 클립 추가 버튼을 눌러주세요. 선택한 효과음이 오디오 트랙에 바로 추가됩니다. 자주 사용하는 효과음은 즐겨찾기에 모아두면 더 편리합니다. 효과음 옆에 별표 버튼을 눌러 즐겨찾기에 추가하거나 해제할 수 있고, 별표한 효과음들은 즐겨찾기 폴더에서 한눈에 확인할 수 있습니다. 각 효과음의 사용 범위는 아이콘에 마우스를 올리면 확인할 수 있으니 사용 전 참고해주세요. 효과음을 오디오 트랙에 직접 추가하지 않고 자막 위치에 바로 넣는 방법도 있습니다. 먼저 효과음을 넣고 싶은 자막을 선택한 뒤 소리 없음 옆에 있는 톱니바퀴 모양 버튼을 눌러주세요. 그러면 카테고리별 효과음을 확인할 수 있습니다. 원하는 효과음을 선택한 뒤 X 버튼을 눌러 창을 닫으면 해당 자막이 있는 위치에 효과음이 자동으로 삽입됩니다. 반복해서 효과음을 적용해보면서 원하는 타이밍과 느낌에 맞는지 확인해보겠습니다. 자막 등장 타이밍에 맞춰 효과음을 넣고 싶을 때 간편하게 활용할 수 있습니다. 지금까지 빅믹스2에서 효과음 사용하는 방법을 알아봤습니다. 어려운 점이 있거나 다음에 듣고 싶은 내용이 있으시면 댓글로 남겨주세요.